ยังมีหมู่บ้านหมู่บ้านหนึ่งที่อยู่ห่างไกล ซึ่งหมู่บ้านนี้ได้รับผลกระทบจากภัยแล้งเป็นอย่างหนัก และปีนี้รู้สึกว่าภัยแล้งมันสิแล้งกว่าเบิดคุปีที่ผ่านมา ผักนาอ่างหญ้า แม่น้ำลำธารแห้งขอด สัตว์เลี้ยงต่างๆ ของชาวบ้านชาวนาก็สิพากันตายเบิดญ้อนบ่มีน้ำ สิเฮ็ดจั่งใดล่ะเฒ่า ข้าวที่ปลูกไว้หั่นในไฮ่ในนาเฮา ก็เหี่ยวใกล้สิตายเบิดแล้ว โอ้ย พ่อใหญ่ก็บ่ฮู้คือกันหั้นแหล้ว ยาย ปีนี้มันจักเป็นหยัง ฝนก็บ่ตก ตกก็ตกช้า มีแต่ห้ำใจหั้นแหล้วยาย เออ พ่อใหญ่ เฮาว่าพากันไปปรึกษาผู้ใหญ่บ้านเพิ่นเป็นจั่งใด เผื่อเพิ่นมีแนวทางแก้ไข เออ ก็ดีกันเนาะยายเนาะ คันซั้นมื้ออื่นเช้าหั่น เฮาพากันไปหาเพิ่นเบิ่ง เผื่อเพิ่นซ่อยเฮาได้ เนื่องจากบ้านเฮาฝนบ่ตก น้ำก็แห้งขอด บ่มีสิกินสิใช้ สิเฮ็ดจั่งใดดีล่ะ คันซั้นพวกเฮาลองมาแห่นางแมงเบิ่งเบิ่ง เทื่อมันได้ผลบ่จัก ลองเบิ่งเนาะ เออ แม่นอยู่เด้ ก็ดีคือกัน เออ ดี ลองเบิ่ง เพิ่นก็ลองเบิ่งเบิ่ง เออ ลองเบิ่ง ลองเบิ่ง โอ้ย แห่ละกะแล้ว เฮ็ดจั่งใดละกะแล้ว เมื่อยแท้เด้เทื่อนี้ เออ ลองเฮ็ดบั้งไฟขอฝนกันเบิ่งดีบ่คะ เออ ดี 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 เฮามาลองเฮ็ดเบิ่ง เผื่อมันสิได้ผลเนาะ มา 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 คันซั้น เฮามาลองเฮ็ดเบิ่งอีกเทื่อ ว่าจั่งใด สิเอาจั่งใดล่ะผู้ใหญ่บ้าน เฮ็ดจั่งใดพวกเฮา สิเฮ็ดบั้งไฟขอฝนในเทื่อนี้ สิเห็นดีนำกันอยู่บ่ โอ้ย เทื่อก่อนก็บ่สำเร็จผู้ใหญ่บ้านเอ้ย เทื่อนี้มันสิสำเร็จบ่เจ้าว่า โอ้ย ก็ลองเบิ่งหั้นแหล้ว โอ้ย เทื่อมันได้บ่จัก เออ เออ เอา เออ เอา เอา ลองเบิ่ง เอา โอ้ย บ่จักเชื่อปานใดนะ เอา เอาโลด เอาโลด เมื่อมองฟ้าหม่น คิดถึงอุบลบ้านแฟน ท่านเอกลิน ท่านเอกลิน นี่ คู่แข่งของไอ้แพทนี่ กำลังมาแฮง โอ้ เฮ้ย หลังจากตากับยายได้เฮ็ดพิธีทางโบราณ เฮ็ดจั่งใดฝนก็ยังบ่ทันตกคือเก่า ลาวสองคนจึงหันไปเพิ่งเทวดาเจ้าที่ให้ซ่อย สาธุเถาะ เทวดาผู้เพิ่นอยู่ ผู้ข้าก็จนปัญญาแล้ว เฮ็ดมาเบิด ให้ฝนตกลงมาแหน่เถิด สาธุ พ่อใหญ่ คือบ่มีฝนจักเม็ด สงสัยเฮาต้องอดตายละล่ะ พ่อใหญ่เอ้ย คันเป็นจั่งซี้ เฮาก็อดตายหั้นแหล้ว ยายเอ้ย บัดนั้นได้เปิดวิทยุฟัง จั่งได้ฮู้ข่าว วันนี้พระบาทสมเด็จพระเจ้าอยู่หัว ได้ทรงเสด็จพระราชดำเนิน เยี่ยมเยียนราษฎรในภาคตะวันออกเฉียงเหนือ ได้ทรงเห็นถึงความทุกข์ยากของราษฎรจากภัยแล้ง จึงได้พระราชทานพระราชประสงค์ให้สำนักฝนหลวง การบินเพื่อการเกษตร ให้มีโครงการในพระราชดำริฝนหลวง เพื่อช่วยราษฎรให้พ้นทุกข์จากปัญหาภัยแล้ง จบข่าวในพระราชสำนัก หลายมื้อต่อมา เครื่องบินได้ไปโรยสารเคมีเพื่อให้เกิดฝน โดยการหยอดก้อนน้ำแข็งแห้ง ขนาดบ่เกิน 1 ลูกบาศก์นิ้ว เข้าไปในก้อนเมฆสูงบ่เกิน 1 ฟุต ที่ลอยเต็มท้องฟ้าอยู่ เฮ็ดให้กลุ่มเมฆมวลนั้นหั้น มีการเปลี่ยนแปลงทางฟิสิกส์ แล้วก็กั้นโตและรวมโตกันหนาและก็แน่นแฮง สูงขึ้นไปเป็นก้อนเมฆขนาดใหญ่ในเวลาอันเร็ว พี่น้องอาจสิสงสัยว่า ขั้นตอนของการเกิดฝนหลวงนี่ มันเป็นจั่งใด ขั้นตอนแรก เวลา 9 นาฬิกา สิทำการก่อกวน หรือเฮ็ดให้เกิดก้อนเมฆ โดยการโรยผงเกลือเหนือที่เป้าหมาย ขั้นตอนที่สอง คือเลี้ยงให้อ้วน เวลา 11 นาฬิกา ก็สิทำการโรยผงแคลเซียมคลอไรด์นี่ ในกลุ่มก้อนเมฆที่เฮาก่อกวนไว้แล้ว ขั้นตอนที่สาม เป็นขั้นตอนสุดท้าย คือขั้นตอนของการโจมตีในเวลา 13 นาฬิกา กลุ่มก้อนเมฆก็สิได้เคลื่อนเข้ามาจุดที่เฮาหมายไว้ แล้วก็สิให้เครื่องบินสองลำนี่เข้าโจมตีพร้อมกัน โดยลำแรกสิเข้าไปโรยสารเกลือแป้งอยู่ยอดก้อนเมฆ และเครื่องบินลำที่สองนี่ สิเข้าไปโรยสารยูเรียอยู่เหง้าเมฆ หรือฐานเมฆหั้นล่ะ แล้วฝนก็สิตกลงมาตามเป้าหมาย คือหมู่บ้านเฮานี่ล่ะ ทรงพระเจริญ ทรงพระเจริญ ทรงพระเจริญ